দেখো, আকাশের ঠিকানায় চিঠি লিখো, দিও তোমার মালা খানি, বাউলেরি মনটারে, ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে, আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। অইছে তে বাদ দেও, অখন ঘটনা কিতা খুলিয়া কও। কিতা আর কইতাম, কিতা আর কইতাম গো বউ গো। আমি যাইরাম গি বাড়ি থাকি বারইয়া, তুমি বালা থাকো। আমার লাগি জানে টানলে আকাশো চিঠি লেখিও, বুঝছো নি? আমি দামান্দর যন্ত্রণায় তিক্ত। এই দামান্দর গেছ থাকি আমি টেকা আনছিলাম নি, বুঝা যার বড় এক পাপ করিলিছি, গুনা করিলিছি। আমারে সুযোগ পাইলে দামান্দে লেমটা করিলা। দামান্দে লেংটা করিলা। তো তা নয় যাবি, তুমি যাইছো। তুমারে আমি এমনে কইনি, বড় এলাচি দইবা। দামান্দে যে লেংটা করবো। তুমারে কোন গুলামে কইছে দামান্দর গেছ থাকি টেকা তুমি আনতায়? দেশের ফুয়া তুমি মাতিও না, তুমি জ্বালা করতে দুমা দিও না, কপালত কুবারি। আমার জানে কান্দের, আমি শরমে অইছে, ফুয়ারে কুদাইও না। অখন তুমি আমারে কও চাইন, ব্যাগ লইয়া কুনানো রুয়ানা লইছো? জানো না নি, আমি আমার বন্ধু বান্ধবর গেছে যাইমুগি। অনো 2-3 দিন কাটাইমু। টেকার ব্যবস্থা করতে পারলে দামান্দর মুখ আইনা ইটা মারি ফালাইমু। আমি মন্তাজ আলী, ইলা মন্তাজ আলী আছলান, আল্লায় বউত ধন সম্পত্তি দিছলা, দারুণ বউয়ে, আর এই গুলামে খাইলো আমারে ঠগি ঠগি, আর আমারে শশি শশি, চিপি চিপি খাইয়া আমারে নানি পথর ভিখারি বানাইয়া, আইজ যাওয়া লাগে দামান্দর দরজাত, আর দামান্দর কথা হুনা লাগে। মন্তাজ আলী, যাইরাম গি গো বউ গো। যাওগি গো বাবা গো, আন্ডারে উদ্ধার করো গো, আন্ডার যন্ত্রণায় একবার অবস্থা খারাপ গো। ও বাবা, অইলে যাওয়ার আগে আমারে লগে নেও গো। কপালর বাচ্চা, আগর লাইন আইন বালা আছিল, বাদেই কারে না জিক করলো কেনে, আমারে লগে নেও গো। জি নহে গো, তুমারে লগে নেওয়া যাইতো নায় গো। বাবার নানি, বনে জঙ্গলে মউত অইবো, মশার লগে বন্ধুত্ব অইবো, কুত্তা বিলাইর লগে বন্ধুত্ব অইবো, মানে বনো থাকতাম পারি, জঙ্গলো থাকতাম পারি, বন্ধু বান্ধবর বাড়িত যদি জাগা না পাই। এরে, বেবাকি মাতখান বাদ দেও। দামান্দরে আমি বুঝাইয়া কইমুনে। আমারে এমরা বুঝাইবায়, মামলতির ফুড়ি, আমারে এমরা বুঝাইবায়, মামলতির ফুড়ি, মামলতির ফুড়ি, 2 মাস ধরি বেটায় একবারে আমার মাথার চুল রাখে না, খালি লুঙ্গি খান পিন্নো বাকি রইছে। অখন একবারে মনে করিলাও নানি, তার বেটা টেকা না দিলে আমার লুঙ্গি খুলিয়া লইয়া যাইবোগি। এ ছাড়া আর কুনু পথ নাই তার, এ অউ জাতর নির্যাতন আমারে করের, অপহরণ করের আমার লগে। কিতা করে অপহরণ করে? আমি তুমারে এইটুকু কইছি। ই গোলামে কইছে আমার এলুরে বিয়া দিও না। তুমি দিলাইছো পাগলিয়া। এক কাম করো, বিয়া ইছো দিলাইছো। আমারে ফিটফিটা এগু সিঙ্গল দেও। অগু দিয়া যখন তার কমপ্লেন খালি ফাট ফাটে বাড়ি দিমু, দেখবায় নি, তাই ঠিক অই যিবো। অগু রাখ। হ্যাঁ। যাও, অগু লইয়া যাও, ফট করি যাও। অগু রাখ। ফট করি যাও, লইয়া। এ, হুনো, ফুয়ারে মারবার কাম নাই। ফুয়া যখন যাইতে কর, ফুয়ারে লগে নেওগি। ই বেজাত ফুয়ারে আমি রাখতে পারতাম না। দেখছো নি বাবা, দেখছো নি, এই যে মাইজে তুমার সামনে আমারে কিলা বেজাত কইরা, তুমি আমারে লগে নেও, আমি তুমার লগে যাইমু। আর তুমি গেলে কি দেখলে না, আমার শরীলো একটা তো বাদ পড়তো না, খালি মারবা। তুই তো কনে থাকস মার লগি, কনে থাকস বাবার লগি, যে জাতর না কিতা যে কইতাম, ডালর বাকি হুয়া হরি যা, তোরে নেওয়া যাইতো। মাইজে আমারে মারবা বা, তুমার সামনে দেখলে নি, আমারে বেজাত কইরা। তুই কিতা আমার লগি নি? হ্যাঁ। আচ্ছা কই রে? হ্যাঁ, আল্লাহ কসম। আল্লাহ কসম। আল্লাহ কসম। বাদে বদলাইতে নাই তো। না, না, না। রূপ পাল্টাইতে নাই তো। না, না। আচ্ছা কই রে? হ্যাঁ। তোর মা সুতি কাপড়? হ্যাঁ, সুতি কাপড়। অইছে, অইছে, বেবাকি না। কই যাইতে আছলায় যাও। আচ্ছা কই রে? অয়। আমি যাইরাম। আমি তোরে এখান কথা কই, তুই তো আমার বউ না নি। আমি তোরে বিয়া করি আনছি না নি? অয়। আমি তোরে বিয়া করি আনছি না? আনছি। তুই যাইবে হেলির বাড়ি, গিয়া দামানরে বালা টিকে বুঝাইয়া কইবে যে তুমার হউররে খানোখা অশান্তি দিও না, যুদি বেটা মরি যায় তে হকল দায়ভার বেটায় লইতে অইবো। টেকা তো বেটায় আরো উঠতা আমারে দিব, দিব, আমার মরা লাশর দায়িত্ব বেটায় নিতে অইবো। আমার কথা কই যে তাইন গেছইন বারইয়া, টেকার ব্যবস্থা করি তুমার ইগুন দিরা শীঘ্রই। তুমি নানি তানরে বেইজ্জত করিও না, তান লুঙ্গি খান টান মারি নিও না। বেটার সামনে গেলে ডর করে, কাপড় ফিন্দা যেতা না ফিন্দো, তা আমি যাইরাম গি। আচ্ছা, যাও, আমি যাই। যাইমু নে। ভালো আছি, ভালো থেকো, আকাশের ঠিকানায় চিঠি লিখো, দিও তোমার মালা খানি বাহুলে। ওই যাও দিতে। মনটারে ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি। জি বন্ধু হইয়া সাথী রো জীবন রে, ও জীবন। ইয়াল্লা, আমার দামাইর লাখান দেখা যায়। এ লু, ও মাই গো, মাই, ও লক্ষ্মীর ফুড়ি, 100 দিন উঠিয়া কইছি। ঘরর দুয়ারিত বইয়া গান টান গাইছ না। গাইবার সময় যে জুরে উষ্টা খাইছি, নকু নকরে শেষ শেষ হয়ে লাগছে। দামাই। ইয়া মালিক। ও দামাই। কিতা? কিতা হইছে গো? কিতা হইছে গো? তুকাইছো নি? তুকাইছো নি? হ্যাঁ? হরা, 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 কি আর? ওই যাচ্ছি রে। কিতা করতে? তোমার কিতা করে? সব সময় রাবার দি বান্ধিয়া রাখা লাগে। সরি, তোমারে না। তোমার ছাত্রীরে। ইগু রাবার কই? অনু রাবার। ওরা আগর বুড়িয়ে বেলি দিলাইছে। আবার রাবার দিলে না কেনে? রাবার ছিঁড়ি গেছে। বাজার একটু, বাজার। এই! তোর বাচ্চা, তোর বাচ্চা, বাড়ি, তোর বাচ্চা। তোরা লাগবে, তোরা লাগবে, তোর বাচ্চা, ওখানে বাড়ি, এই যাবে, ওখানে। তোর বাচ্চা, ওই তো, ওই তো, ওই তো। আদেরি, আদেরি, ফুলের কি? আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে, এখন একটা কথা কও গো দামাই, তুমি এখন কই যাইতায়? আমার এমরা যাইতাম, আমি যাইরাম তোর বাপর বাড়ি। তোর বাপে যে আমার গেছে কি যে আনি কিস্তির টেকা নিলা, এখন পর্যন্ত কিস্তির আসলও নাই, মূলও নাই, কুনু এমরা নাই। আজকু গিয়া টানিয়া শেষরে টেকা লই যাই, বুঝছো? হৌর অইলা করে আমি টেকা না দিতা। দরকার লাগলে লুঙ্গি উঙ্গি ফাড়িয়া লই যাই। ইয়া মাবুদ, ইটা কিতা কও গো দামাই? ইয়া, আমার ফারেন না। আমার বাবার নানি কুনু লুঙ্গি নাই। এখান আছিল, ইখান ছিঁড়ি গেছে। আরেকখান আছে, ইখান যদি তুমি লই আইও, তে আমার বাবা কিলা থাকবা? তা চরম না। দামাই। কিতা? ও দামাই। দূর ও, আগু কিতা কইলা? ফেবাইতা, তোর আল্লাহ তুই ফেবাইতা। একটা কথা কই। কিতা কইতা কইলা? আমার বাবার লগে তুমি ইতা করিও না। তোর বাপে টেকা না দিলে আজকে দেখবে কিতা করি, বুঝছো? এর একটা কথা কই। কিতা? তুমি আমার বাবারে গিয়া বুঝাইয়া কইও, কইও, "বাবা, ও বাবা, টেকাটা দিলাও, টাইম দিলাইবা।" ওই রে, তোর বাপরে, তোর বাপরে কতদিন আমি বুঝানিত গেছি। তোর বাপরে লম্বা লম্বা গাঁজা খানোর মাত মাতো, বুঝছো? আজকে টেকা না দিলে দেখবে তোর বাপরে কিতা করি। কিতা করবে? টেকা লইয়া আমার কুনু কাজ নাই। কিতা করবে? কিতা করবো হুনতে নি? তোর বাপে যদি টেকা দেইন না, তাইলে ওখানে তোরে তুলিয়া আছাড় মারমু, বুঝছিস? এমন একটা কথা কইলায়, তুমি কিতা আমারে তুলিয়া আছাড় মারি দিবায়? মনাই মিয়া, ইতা কুনু কাম আইতো নায়, ফাত্তাই নাই। আমি দেখো, আর তুমি কিতা জানো নি, টিংলা। ওই বে, দুম্বুসর হাড়ি, আলুর বস্তা, আদেরি রাদি। ইখান অবশ্য ঠিক কইছস, তোরে তুলা মারার মতো ক্ষমতা আমার গেছে নাই, বুঝছো? তোর যে ওজন, আল্লাহু আকবার। তোরে যেমনে তুলা মারমু, মনাই মিয়া বাত্তি বুঝে যাইবো। কুন ক্ষমতা কোন কই দিতে? দাও গিয়া। তোর বাপর বাড়ি যাইতাম। দামাই, একটা মিনিট। ক্লিপ দিয়া দিলাম, নজর না লাগে যেন আমার দামাইর গায়। ও সোনার গো, সোনা, খালি ওটার লাগে, এই তোরে দিতাম পারি। ওই যে আটা, আটা। ও লাগে, তুইলাম, বুঝছো, যেন লাগাই থাকে যেন, যে আর কি। যে আর কি। এই! মাররাম না। ওই আর দুদিন বাড়িত কেউ আয়, টেকা উকা যদি দিয়া যায়, টেকা উকা রাখিস, বুঝছস নি? কথার মাঝে কথা অইলো গিয়া কিতা জানো নি? আমার দামাই যাওয়ার পরে তো আর আমার কুনু টঙ্গি নাই। আমি আছি আর আমার পিলার আছে। আমি কিলা দিন কাটাই আর রাখলায় না আমার খবর। আমি কিলা দিন কাটাই আর রাখলায় না আমার খবর। আচ্ছা, ভাই। এ বা, কে তোমার খবর রাখতো? ও ভাই, আরে ভূত। যত টেকা ঋণ দামান্দর লুঙ্গি লইয়া যাইব কি কিন্দি? কামটা শেষ করিয়া বুঝছইন নি আপনার? তো করে দিমু আল্লাহ, ও তো গাইছে তো দিবে না নি? হ্যাঁ। কিতা রে মন্তাজ আলী, কই যা? নানা বাড়ি, নানা বাড়ি, নানা বাড়ি। নানা বাড়ি। ওই, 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 নানা বাড়ি, নানা বাড়ি যাইরা, নানা বাড়ি। বেবাটি করি বেবাট কুনানো। কি এমনি খাইনি, বড় গেলে দি দেইবাই। তোমার নানা বাড়ি না, আমার নানা বাড়ি। বারোটা হুয়া যারে, খালি মঞ্চর সামনে কুন্তা কইলাম না, নাইলে তোমার নাতি যা গোটাই লিলাম। ও বা মন্তাজ আলী, তারে কুদাইরায় কেনে? হে তো বালা কথা কইছে। অয়, ফুয়া নানা বাড়ি যাইরা বালা কথা। তা তার মা কই? মাইজি যাইতা কিলা কও চাইন, মাইজি তো প্রেগনেন্ট। ইয়া মালিক, ই কথা তুমার দিরা লাগছে না, একবারে গফ মারিছ গুলাম বাইচ্চা, ইতা কিন্তা নাই। মাইজিরে লইছি না, অউ কারণে বাড়ি একলা, বাড়ি একলা রাখিয়া মাইজি লইয়া যাওয়া ঠিক নায়। তখন কোন কথা তুমার দিরা লাগছে না, তুমার মাইজি না, আমার মাইজি। ইয়া আল্লাহ, ইখান তো তুমার মাইজি দয়ার আল্লায় জানরা। ইখান আর ভাঙ্গিয়া কওয়া লাগে নি? তাইলে তুমার দিরাইবা। দে। ওবা মন্তাজ আলী, তুমারে পাইছি রে বা, বালা অইছে। তুমার দামান্দর গেছ তনে অউ মতি মিয়া তুরা টেকা আনছিলা। তুমি একটু বুঝাইয়া কইও বিচারারে, কয়দিন বাদে দিবো নে রে বা। হে একটু অসুবিধার মাঝে আছে। পার সামলাও বে, আমি নিজেও দামান্দর গেছ থাকি বাঁচতাম পাররাম না। আর হে আইয়া কিতা কয়, আয় রে কপাল। বালিশ, বালিশ, কুল বালিশ কই আমার? তুমার মার ধুতি কাপড়। তারারে কও না কেনে, দামান্দরে বুঝাইয়া কইবায় নি? অয়, বুঝাইয়া কইমু নে, দামান্দরে বুঝাইয়া কইমু নে, আমার মার ধুতি কাপড়। ওরে মন্তাজ ভাই, তুমার দামান্দরে একটু বুঝাইয়া কইও রে বা। আমি একটা বড় বিপদো আছি। দিমুনে রে ভাই, কদিন পরে আমি টেকা গুনতা। আচ্ছা রে বা, চলো। ওবা, তুমার দামান্দরে একটু বুঝাইয়া কইও। কইও রে বা। আরে মতি আয়। বড় বিপদো আছি রে বা, কইও রে বা, বুঝছো নি? রে বাবা, এ খাগড়ি আর খাগড়িরে কইরা ইটার দলা কত দূর। আমিও এক দুঃখী। আমার জ্বালাও আমি বহন করতাম পারলাম না, তুমার জ্বালা লইয়া কি বিপদর মাঝে আছে, তান্ডারে উঠতে। কি সুখে যায় দিন রজনী, কেউ তো জানে না। অসময়ে বাঁশের বাঁশি আর বাজাইও না রে বন্ধু, আর বাজাইও না। ও ভাই, আইও, ও ভাই, আইও, তুমার মার ধুতি কাপড়। তুমার মার ধুতি কাপড়। আও, চলো। হউরর কুনু কিছু দিতাম নায়, বুঝছো? আমার পয়সা ভাই পয়সা দিতে অইবো। লাভে মূলে। চলো। কিতা বা? এ? কই রওনা দিছো? জাফলং যাইরাম, পাকানি। জাফলং? অয়। আমারে নেও রে বা লগে, আইও। তুর বেটা বেবাট খানো। তোরে নিলে অইবো নি? কে? টেকা, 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 টেকা তুলা যাইরাম, বুঝছো? ও তো কইলা না জাফলং। তো জাফলং কিতা? জাফলং কিতা? দুইবার কওয়া লাগবো নি? জাফলং যাইরাম কেনে জানোস নি? সাঁতার কাটাত। সাঁতার কাটি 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 গিয়া ইন্ডিয়ার বর্ডার হামাই, বুঝছোস? আর কিছু হুনতে নি? কই যাইতে, কই যা, যা। কই যাইতে, যা গি, হরিয়া যা গি। না, কইলাম জাফলং গেলে তো আমি গেলে ভালা অইলো না, লগে। লগে গেলে ভালা অইলো। আস্তে একটা সাতানির বাস্ক দেখা যার। সেগুর যে মুখ দেখতে পারছিলাম, কুফার ঘরর কুফার লাগাল পাইছি। যা কই যাইতে। আচ্ছা, না, তোমরা মনে হয় অন্য কোনো যাইতে পারিবা। আমরা জান্নু মুন্নু খেলাত যাইরাম। যাইতে নি জান্নু মুন্নু খেলাত? না, ইতাত আমি না। ইতাত যখন তুই নায়, তাইলে হরিয়া যা গি চকুর আগে থাকি, বুঝছোস? আমি কিস্তির টেকা তুলা যাইরাম গাঁওত। ও, অখান অইলো আসল কথা। কত করি রে বা তুমরারে কইলাম, আমারে একটা কিস্তি দেও। দিলায় না, দিলায় না রে বা, দরকার আছিল দেখিয়াউ তো কইছলাম। বেবাট কি আন্নোর? জিফরা তো দেখা যায় না নি, পুরা দেরাত লাম্বা অই গেছে কিস্তি নেওয়ার লাগি। এ বাচ্চা, তুই তো থাকস বেটা আমরার এলাকার মাঝে আনি বাড়া, এর মাঝে তোর বউ নাই, তোরে আমি কিস্তি দিমু কিলান? বউ ছাড়া আনি আমি ব্যবসা করি না। ঠিক আছে, মনাইবার কথা একুরেট। তুমি লা শেষরা, শেষর, লেজারত, বুঝছো? বউ ছাড়া কিস্তি নাই, নাহি হে। যার ঘরো বউ নাই, তার ঘরো কুনু কিস্তি নাই, বুঝছস? হ্যাঁ, আর কইলে আরে বা বিয়ার কথা। কত চেষ্টা করলাম একটু বিয়া করতাম, কইন্যা পাই না মনর মতো। পাস না নি, এক কাম কর, অপেক্ষাত থাক। পাইলিবে, সাধনা কর। তুই যেহেতু বিয়া করতে, তাইলে তো কয়েকদিন সাধনা করতে অইবো। যদি সাধনা না করস, তাইলে কিলান পাইবে কইন্যা? এখন বুঝলেন রে, ঝান্ডু মুন্ডু আতর আলী। হুন, বিয়া করইন মাইনষে খালি সংসার করার লাগি নায়, হ্যাঁ, কিস্তি তুলার লাগি বউ লাগে, প্রয়োজন আছে বউর। বিশ্বাস অয় না নি? ঠিক কর নি? বিশ্বাস অয় না নি? বিশ্বাস অয় না? বুঝাই দাও। চা ছাড়া কাপ আছে। ওই, ইখান ঠিক। চাকা ছাড়া গাড়ি আছে। ওই, ইখান ঠিক। টিউ ছাড়া টায়ার আছে। ওই, ইখানও ঠিক। বাতাস ছাড়া, অক্সিজেন ছাড়া মানুষ আছে। ওই, ইখানও ঠিক। রোদ ছাড়া দিন আছে। ওই, ইখান ঠিক, ইখান ঠিক, ইখান ঠিক। এর মাঝে তো শেষ না বেটা। কে? পানি না খাইলে মানুষ আছে। ওই, ইখান ঠিক, ইখান ঠিক, ইখান ঠিক। নারী না থাকলে পুরুষর জীবনো পুরুষ আছে। অতএব প্রতিটা নারীর লাগি একটা পুরুষর দরকার, আর একজন পুরুষর লাগি একজন নারীর দরকার। জামাইর লাগি বউর দরকার, বউর লাগি জামাইর দরকার, সব দিকে দরকার পড়ে। ফান ছাড়া চুন অচল। ও, এর লাগি কিস্তির লাগি বউ দরকার। ইয়েস, খালি বউ তো কিস্তির লাগি না, তোর সংসারো তোর বউ দরকার। ওই, ওই, ওই। তোর কাপড় ধোয়ার লাগি বউ দরকার। ঠিক আছে, ঠিক আছে। তুই রাইত ঘুমাইতে ঘুম পাতানির লাগি বউ দরকার। আচ্ছা, আচ্ছা। তোর রান্ধতে বাড়তে খাওয়ানির লাগি বউ দরকার। আচ্ছা রে বা। সব সময় তোর বউ দরকার। এরে, এক কাম করি তো। তে আমি খুব তাড়াতাড়ি করি এখান বিয়া করি লইতো। তে লোনর টেকা পাইমু তো? আগে তুমি বিয়া করো, আচ্ছা। এর বাদে আমার গেছে আইবায়, আচ্ছা। তুমার বউর ফটোকপি দিবায়, আচ্ছা। তুমার ফটোকপি দিবায়, আচ্ছা। দুইজনর voter ID card দিবায়, আচ্ছা। এর বাদে নাম ঠিকানা সবটা লেখে, এর বাদে তুমার তার নামটা আচ্ছা, আচ্ছা। বউ একটা ফোন সে ধরলাই। তো যাইগি রে বা? আমি যাইগি। দে, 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 ধর, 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 ধর। হ্যালো, কিতার লাগি ফোন দিছো? হ্যাঁ, সুন্দর করি মাতো, ঠিক আছে। গরম পানি বওয়াইছো নি? ও দেখছো নি? এ গোসল করতো, কারে কর গরম পানি বওয়াইছো নি? বউরে। তার বউরে। মনাই ভাই। অতএব বউরে সব সময় তুমার দরকার। আচ্ছা, ওকে, ওকে। বউরও কিন্তু তুমারে দরকার, জামাইরে। আচ্ছা, ঠিক আছে, আমার কথা আর মনো রাখিও। মনো আছে। যাই, যাও, আল্লাহ। আচ্ছা, তাকদা তুলি লাই। কিতা বা? চাচা, ফুয়ারে লইয়া কই যাও? কই যাইতাম বা, জান বাজানে যাই। ও, নানা বাড়ি যাইতাম রে, নানা বাড়ি। আমার নানা বাড়ি যাইতাম। তার নানা বাড়ি। ও, নানা বাড়ি। তুমরা যাইরায় নানা বাড়ি। আর তুমার দামানরে দেখরাম তুমরার বাড়ি বায় যায়। আমরার বাড়ি টাটা বালাই দিছে রে, ও আফজল, টাটা বালাই দিছে। বাবা, তুমি কান্দিও না, আমার কথা হুনো। নো টেনশন, আমি আছি না নি। ওই, ওই। No tension. দামানরে দেখি অত ডরা, ঘটনা কিতা কও চাই? ঘটনা আর কিতা, টেকা পাইতে। ও গুলাম বাচ্চা, ঘটনার মাঝে বিস্ফুরি, জিলকার, ওরে বাবা, দামানরে ডরাইলাম। ওই, ওই, তাইন জল্লাদ তো, জল্লাদ। আমার জানা মতো তো মনাই মিয়া জল্লাদ না, তবে হ্যাঁ, টেকা দিলে টেকা উদ্ধারর লাগি বেটা কিন্তু আজরাইল। ও, ওখানে মারছে রে ফুত। কইলাই চাচা, তুমারে ঘটনার মাঝে বিস্ফুরি জিলকার। ও দামান অত খবিছ, অত খবাছ, হউরর মানে না লঙ্গি বাচানি দায় তুরা টেকার লাগি। বেইজ্জত করিলার, ও বারইছি। যেন বালাইমু কল্লা, অনো ডাকমু আল্লাহ, দয়ার আল্লাহ, টেকার ব্যবস্থা করি দিতা, তার গার থাকি আমি বাঁচিতাম। ওই, ওই, লগে আমার একজন বডিগার্ড হিসাবে। ওই। তাইন তো বড় অইলে জিদ অইবা না নি? ও, আমি সব তাই কুলানির লাগি কেউ, আমি আছি তান লগে বডিগার্ড হিসাবে। ঘটনার মাঝে বিস্ফুরি জিলকার। ঠিক আছে। আচ্ছা, টেকা যখন আনছো দামান্দর গেছ থাকি, মুখ তো রাখা লাগবো না নি? টেকাগুন ফিরত দেওয়ার চেষ্টা করো। আচ্ছা, যাও, আমার একটা কাম আছে রে বা, যাই গি। আচ্ছা, আচ্ছা রে। আচ্ছা, তোর ঘটনার মাঝে বিস্ফুরি জিলকার, হকলে জানি দিছে, অখন জান কিলা বাঁচাইতাম রে পুত রে, জান কিলা বাঁচাইতাম, তোর বাবাইন তো জানি লিছে। আমার বাবাইন নি, বাবাইন তো লগে যাই গি আমি। গুলাম বাচ্চা, ঘটনার মাঝে বিস্ফুরি জিলকার। আমার কথা অইলো। কিতা? আমি আছি না নি? No tension. ও, নো টেনশন। তুমি এক কাম করো। আর তুমি লিখিত হইয়া গেল। কইলে দুলাই গেছইন আন্ডা বাড়ি। ও, তো চুকি না নি? আন্ডা যাইমু গি দুলাইর বাড়ি। ওই, ওই। গিয়া মাইরি যাওয়ার আগে না, তুমার বেটিরে বুঝাইমু। তুমার বেটিরে বুঝাইলে না, তাই সবতা বুঝাই তার জামাইরে কইবো। ইখান অবশ্য খারাপ কইছত না, ইখান অবশ্য খারাপ কইছত না। আয়, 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 নো টেনশন। ঘটনার মাঝে বিস্ফুরি। মতই মিয়া, হুনো তুমার এখান কথা। আমারে হারা দেশর মাঝে, হারা গাঁওর মাঝে উঠিয়া কইন কিতা, মনাই মিয়া সুদুরি। কিন্তু মনাই মিয়ায় ইতা কথা কানো লইন না। কারণ মনাই মিয়া মনো করইন তাইন সবচেয়ে বড় ব্যবসায়ী। মানষে উঠিয়া কইবো সুদুরি। ইতা কথা কানো যদি লও, তাইলে তুমি দুর্বল অই যাইবায়, ব্যবসা করতা পারতায় না, চাকরি করতা পারতায় না, বুঝছো? অখন আমরা কই যাইরাম কও চাই? আপনার হউর বাড়ি? আমার এমড়া ব্যবসাত, বুঝছো নি, হউর, সম্বন্ধিক, বায়রা, বাপ, চাচা, ভাই, বইন, ইতা কিচ্ছু নাই। কুনু এমড়া ছাড় দেওয়া যাইতো না, বুঝছো? ব্যবসা, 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 ব্যবসার লাইনে যাইতে অইবো। আমি যদি দুইও থাকি, তুমি কত থাকবায়? 4 নম্বর গিয়ার লাগে এটা। কিতা ভাই? ও দেউক্কা, আপনার কিস্তি দামান। যেন বাঘর ভয়। কুনু রাইতো ভাই, আমি যাইতাম না রে ভাই, আমি যাই গি রে ভাই। ভাই, আও আমার লগে। সপ্তাহ পরে তো বেটা অইলো আপনার হউর। সম্মানের সহিত মাতা লাগবো না নি? আর যদি মাতইন না, আর আপনার বউ, বুঝলা তো, আপনার বউর হউর বাড়ি থাকইন, আপনার বাড়ি গেলে তিন ঝামেলা লাগবো আপনার লগে, সংসার ভাঙ্গা ভাঙ্গি। হুনো বা মতই মিয়া, আমার সংসার যদি ভাঙ্গি যায়, আমি ঠেকাত নাই। বেড়ে লেগু গছাইছইন আমার হউরে আমার গেছে, বুঝছো? আমি টেকা এক চাইর আনা কেউরে ছাড় দিতাম না, এক তে যদি আমার বাপ অইন, আমি ছাড় দিতাম না, বুঝছো? আমার লগে অইছে। আচ্ছা তো, আচ্ছা তো, আমি আছি। তুমি খুব গিয়ারে মাতবায়, তুমি খুব গিয়ারে মাতি আমি। বাবা, লুকিয়া লাভ অইতো না, লুকিয়া লাভ অইতো না, বুঝছো? 6 মাসর লাভ দিছো না, অগুন অখন নগদ দিবা যদি দেও না, মতই 7 টেকা দেও। চিন্তা একটু। ও বা অলি ভাই, আমি কইছলাম না নি রে ভাই, বেটা যে তিরুয়াগারে ও ভাই, আমারে বাঁচা রে ভাই, ও দেখো কিলা চার বেটায়। ওবা, রাখো, আমি বাঁচাইরাম। ওবা দামান, বেটা একটু অসুবিধার মাঝে রে বা। কটা দিন সময় দিলাও না নে বেটারে। হুনউক্কা আপনে, দামান কইয়া আমারে নরম করতা পারতা না, আমার টেকা এই মুহূর্তে দিতে অইবো। মতই, আমি কিতা নরম অইরাম নি রে? না, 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 আপনে নরম অইতা কেনে? আপনে গরম অইতা। ওবা, টেকা দেও। না রে বা, ইলা কইও না রে বা। আর নাইলে আমি কাপড় বরাইলিমু। আমি তুমার টেকা দিলাইমু রে বা। ডেলডেলা মুখ আর বেলবেলা মাত মাতরে টেকা হজম করিও বা। ইয়ার্কির মাত বন্ধ করি আবার টেকা গুনতে দিলাও। টেকা গুনতে সব পাত্তি দিলাও সমান মাটির জুন টেকা দেও না আনি। ইখান থাকি দিতে পারতা না। যা কইলাম তা। ঠিক কথা কইছো মনাই ভাই। হুনো, মনাই ভাইয়ে ছাড়লে কিতা অইবো? আমি ছাড়তাম না। টেকা জাগাত খাড়া অইয়া দেওয়া লাগবো। ইটা মতরি অর্ডার না, আপনার অর্ডার। ও বা, বেটায় যখন কর দিলাইবো, তে কয়টা দিন সময় দিলাও না কেনে বেটারে? ও আরে বা, আমারে কয়টা দিন সময় দেও, আমি টেকা দিলাইমু রে বা তুমার তান। অয়, অয়, দিলাইবো। ও বা, চাও রে বউ, সময় মতো বহুত দিছি, আর সময় মতো দেওয়া যাইতো না। মতই খাড়া রইল কে? ধর, ধর, ধর। ও ভাই। ও ভাই, ভাই নাই বাবা। টেকা, টেকা দে। দিলাইমু রে বা, আমার কাপড় পড়ি যাইবো রে বা, আমার কাপড় পড়ি যাইবো। আমার কাপড় পড়ি যাইবো। আমি তুমার ই টেকার জামিন নিলাম, আমি দিমুনে তার টেকা। মুখে কইরা না অন্তর থাকি কইরা? মুখে কইরা। মুখে কইলে বিশ্বাস করতাম না। মুখে বউত লাইনতে উঠিয়া কই, এরে ছাড়িয়া দিলাও, আমি জামিনদার অইরাম, বাদে ইতা হালান বাকি যাইন। তুমি ও অন্তর থাকি কইছো। ও কইলাম আমি। এই। সামনে মাসর 10 তারিখ টেকা দিমু। জি না, বেশি দেরি অইছে। সামনে মাসর 10 তারিখ না, ও মাসর 20 তারিখর ভিতরে দিতে অইবো টেকা। ই মাসর 20 তারিখ দেওয়া যাইতো না। যেহেতু আমি জামিন অইয়ার, সামনে মাসর 10 তারিখ টেকা দিমু। তাইলে লাভ নু আরো বাড়বো। আরো এক মাস যাইবো কি? 2000 টেকা আরো বাড়ি যাইবো। দিবায় নি? আচ্ছা রে বা, নিবে নে। তুমি যে খালি কইলা দিবায়, দিবায়। আমি দিমু কই থাকি রে বা ভাই? দিবায়, দিবায় বাচ্চা ধন। তুমি না দিলে তুমার লাশে দিয়া যাওয়া লাগবো টেকা। ও বা, তে তুমার খেয়ালো কিতা? তুমি টেকা দিতায় না নি? আমার টেকা দিতায় নি, তুমার খেয়ালো? দিমু, টেকা দিমু। ওরে বউ, তুমি কিতা দিবায় নি আমার টেকা? দিমু নে। হ্যাঁ? দিমু। দেখো, কথা কিন্তু নানি জাগাত থাকে জানো। কথা যদি নানি একটু বেশ কম অয়, তাইলে কিন্তু অবস্থা খারাপ অই যাইবো। খাতা ধর। ও মতি, সুদ আনতায় নি টেকা? হ্যাঁ? সুদ? সুদ খাই কেনে? কিতা বে, তুই সুদ খাস নি? ছি, ছি, ছি। ব্যবসা বাণিজ্য কইরা খাই আমরা। সুদ খার কথা কইরা? না। হ্যাঁ? ও মতিরে কইরা। সুদ ইখানো আনি আমি ব্যবসা করি না। আমি মানষরে একটা টেকা দেই, আর মানষে আমার একটু পার্সেন্টেজ দেয়, প্রফিট দেয়। অখানো আমি খালি প্রফিট খাই, আর কুনু কিচ্ছু না, বুঝছো? আচ্ছা রে বাবা, প্রফিট হোক। বাবা মতি, টাইম মতন দিলাইও, টেকা পয়সা। আর নাইলে বুঝলায় তো, আমি মনাই মিয়া, তুমার অই যিবা ক্ষতি, বুঝছো? আইও। অখন তো তুমারে ধরমু। আনতায় নি? না ভাই। টেকা আনতায় নি? না ভাই, আমি আর আনতাম না ভাই। সুদর টেকা আনলে জীবনে বুঝান যায় না। আমি অখান ধরছি ভাই, আমি আর জীবনে আনতাম না, তুমারে আমি বাজার করিয়া দেওয়াইমু ভাই। আচ্ছা, আও, আচ্ছা। আও, আও। ও আমার জটিয়া বন্ধু রে, তুমি কেন কোমরের বিতা হইলা না? কত সুন্দর গান। সুন্দর লাগছে না? কোট অ্যান্ড কোট ডান। ভালা লাগছে না নি? আচ্ছা, ঠিক আছে, কোনো সমস্যা নাই। আচ্ছা, গান নাই তোমারে। কচু কচু কইও না, কচু। কিতা করছ গো মাই? ভালা আছো নি? হ্যাঁ, ফিন্নির ফুড়ি মাইজি, তুমি আমার বাড়িত কেন? দরকার আছে গো মাই, দরকার আছে। দামান ঘরো নি? না, তাইন বাড়িত নাই। দামান বাড়িত নাই? কই গেলা দামান? দামাই নি, দামাই তো মরি গেছইন। না গো, মরছইন না তো। আমার দামাইয়ে নানি টেকা তুলাত গেছইন। টাটা ফালাইছইন গো মাই, টাটা ফালাইছইন। তোর বাপর লুঙ্গি মনে কয় আর জাগাত রইতো নায়। তুই কান্দছ না বেটি? ও মাই, ও কিতা কইলা বাবা, লুঙ্গি থাকতো না। ইখানো লাগে না বেটি। দামান্দর কাছে তোমার আব্বা যেন টেকা নিছলা, রাস্তাঘাটে বেইজ্জত করি রাখলা না। বেইজ্জত তো করবা গো মাই, তুমি একটা দিন বুঝার কেন চেষ্টা করো না? আমার দামাই টেকা নিতো না, আমার দামাই টেকা দিলে টেকা বেনি বুড়ি। টেকা তো দিবা, একটু তো বুঝাও তোমার জামাই। তোমার বাপরে, তোমার দামাইরে তুমি বুঝাইও, আমি আমার দামাইরে বুঝাই কোনো লাভ নাই। ইয়া আল্লাহ, কারে বুঝানিত আইলাম? ই তো দেখি আমার ফুড়ি নায়। ওই, ওই, এখন তো কইবায়, আমি তোমার নায়, আমি তোমার কিলা থাকমু? এখন আমার সংসার আছে, সংসার লইয়া। বাবা, কোনো সমস্যা নাই, তোমার দামান বাড়িত নাই, তুমি আইতা পারো, কোনো সমস্যা নাই, আও, আও। কোনো সমস্যা নাই। কিতা কান্দো কেনে গো বাবা? জানো জ্বালা, দামান কই? কিতা বেটি? কথার মানে কথা হইলো কিতা জানি গো বাবা? তেনার পুরা মনাই নানি। ডাইরেক্ট তোমরা বাড়ি, আর তোমরা আইছো আমরা বাড়ি। মাইয়ালি, বাবা সাইরেন এমনে বাজের না, জ্বালায় বাজের, বাবা। মুখ বন্ধ কর। আমার ফুড়িরে কই, ও মাইজি, তুমার জামাইরে কয়েকটা দিন তুমি নানি বুঝিয়া রাখো। কও বাবা টেকা দিলাইবা। ই দেশর কুনু হালায় টেকা পাইতা না আমার গেছে, আমি কুনু হালার টেকা মারিয়া খাইতাম না। তবে কইয়া কি আমার লুঙ্গি খান যেন জাগাত থাকে, তুমার আল্লার দুয়াই। বুঝাইতায় পারবায় নি আমার দামানরে? বাবা, একটা জিনিস বুঝার চেষ্টা করো। তুমি যতটা কও না কেনে, কুনু কাম অইতো নায়। আমি যে বাবা বুঝাইতাম পারতাম না। আমার জামাই বুঝাও। পারতাম নায়। কইলাম না, আমার জামাই টেকা দো, আমার জামাই টেকা দরকার। আর নাইলে কিতা করবো জানো নি? আমার আইয়াও কিতা করবো জানো নি? কুটুম কুটুম আমার পিঠিত ইগুন কাটিয়া লইবো রে বাবা, আমি তো পারতাম না। কেনে পারতায় নায়? কে বেজি? তোরে না নিয়া দে, ভাইয়া বেগো আছে না নি? তোরে জালকাট দিমু না, চিপ দিমু না, লফাফা আছে না নি দিমু না। এর বাদে না তোর জামাইরে বুঝাস না কেনে? বাবা এখন টেকা দিতে পারতায় নায়। ও গো মাই, তুমার বাপর ইজ্জতর মুখে চাইয়া তুমার জামাইরে একটু বুঝাও। কুনু কাম অইতো না বাবা, কুনু কাম অইতো না বুঝাইয়া মাই। আমার কথা অইলো গিয়া কিতা জানো নি? টেকা অখন যেলা পারো দেও, আর নাইলে রে মাই আমার জীবন শেষ। আমার জীবন শেষ অইতো, আমার জামাই যখন আমার, ওইটা আমি দ্বারা সম্ভব নায়। আমার ফিট একবারে ফুটি গেছে। মাইজি গো, তুমি কররা তুমার বেটির চিন্তা, বাবায় কররা বাবার লুঙ্গির চিন্তা, বলে, ও বিলাপের বাচ্চা, আমার কাপড় বাড়ি খাই। আমার কোন এই তোমার মুখে কাপড় বাড়ি খাই, আর মাইজি তুমার বেটারে বুঝাইয়া কর গো মাই। বাবা টেকা কুন দিলাইবো রে গো মাই, রাখতাম নায়, আমারে আর শরম দিত না। যতটার বাদে তো আমি ঋণদার, সব আলাইতে ঋণ দিয়া মন্তাজ আলী দুনিয়ায় দিয়া যাইবা। খালি তুমার বেটারে বুঝাও, যদি দামান না অইয়া আর কেউ অইতা, তাইন যেতা ব্যবহার করো, আমার লুঙ্গি লইয়া নানি। আমি তানরে ডাইরেক্ট করবার লাগি করিলাম নে। বাবা, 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 যাও। কে উঠলো? গেল, গেল। ইয়াল্লা, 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 ইয়াল্লা। কিতা? ইয়াল্লা, ইয়াল্লা। তোর জামাইরে কইলাম, বেলায় বেলায় কইলাম, তোর জামাইরে বুঝা। আনালে তোর জামাইরে পিটবো, পিটবো, তুই তোর। মারি যাবে। ও, কইলাম, বাচ্চা, তোমার আমার বুঝি মারিও না, ওই যে বুঝিও না। ও মাঝি, ও মাঝি, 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 আম্মা, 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 আম্মা। আরে, আম্মা, তোমার বুয়া গুন্ডাই লিয়ে যদি আমার বাচ্চা করি। ও না, না রে, তোমারে বাবা বেশি মায়া করি, তুমি আমার মাঝি লুকলুকি দিনামনি, কলা খাইতো না, দুধ খাইতো না, মাঝি পানি খাইতো না। ও কিলাম বাচ্চা, আইজ কিতারে মায়া করতাম না, আমার ফুরিরে মায়া করবো আমি। বাবা গো, জি। আমি তোমার বেশি মায়া করি। আমার বেশি মায়া গাট্টা ফুরি। এই যাচ্ছি না, বাবারে বাঁচাইবায়নি। বাবা, তোমার মনে থাকে জানো? কিতা? মনে থাকে জানো, ফুরিরে কিতা কইছো? ওই, কিতা কইছো না, ওই যে, ওই যে, কিতা করবায়, কিতা করবায়, জানো, ওই যে, কিতা বাবারে বাঁচাইবায়নি? বাঁচাইতাম পারমু। একটা শর্ত আছে। কিতা? কথার মাঝে কথা অইলো গিয়া, আমার জামাই টেকা দিলাও, বাকি দিবা। ইয়া আল্লাহ, বাবা, কতদিন পরে দিমু, বাবার লুঙ্গি খানোর ইজ্জত বাঁচাও। পারতাম না গো বাবা, আমার পক্ষে সম্ভব না। ইয়া আল্লাহ, দে বাবা, মরি যা। দে বাবা, মরি যা। আয়, আয়, আয়। আমার একবার চালু দে, একবার না, চালু দে, না, দে, ওয়াল্লাহ। কিতা করতাম দে, এ? কিতা করি? ও ভাই, কিতা করতাম দে, বাবারে কই। পারতাম না। এ? তুমি মাইজি জানি কলা খাইবা, কলা খাইবা। ও মাইজি, আরে, ও মাইজি, আল্লাহ, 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 ও মাইজি। এ, ও মাইজি। গুলামর ফুয়া হউররে পাইলাম না। বউরে আর ফুয়ারে লইয়া বাগা বাড়ি। বাগা মাইরা যাইবা কই, যাইবা কই? জমে ধরলে জমে ছাড়ে, কিস্তি আলায় ধরলে কিন্তু ছাড়ে না। ও, ইখান ঠিক কথা কইছো, কিস্তি আলায় ধরলে রে বউ ছাড়ে না। তুই কিতা বুঝাইতে চাইলে রে আতর আলী? তোরে পাইয়া ভালা অইছে, এই, আমার হউররে আনি তুই তুকাইয়া বার করি দে চাই। তুমার হউররে আমি তুকাইয়া দিতাম? তুমার হউররে আমি তুকাইয়া দিলে আমার লাভ কিতা? লাভ আছে রে, লাভ আছে, জান্ডু মুন্ডু আতর আলী। হুন, আমার উস্তাদের কথা আগে। এ আতর আলী, তুই যুদি নানি আমার হউররে বার করি দিলাইতে পারো, তাইলে আমি তোরে লোন দিমু। যা। আমারে লোন দিবায়? তে আমি নু অখনো বিয়া শাদি করছি না, বউ নাই, তে কিলা দিলাইবায় লোন? আহা, তুই হি চিন্তা করা লাগতো নায়। বউ এমনেউ তোরে মিলাইয়া দিমুনে, বুঝছস নি? তোরে আমি কিস্তি দিমুনে, তুই ইতা বিষয়ে চিন্তা করিস না। অখন যেছা তার বিনিময়ে, বুঝছস নি, আমার হউররে দে। গুলামর ফুয়া বিজাংড়া করো, বিজাংড়া, আমার কিস্তির টেকা দিছে, বাড়ি বাড়ি খবর ভাঙ্গিলতাম, আমার হউররে তুকাইয়া দে তুই। জান্ডু মুন্ডু আতর আলী সাব, উস্তাদে ঠিক কথা কইছইন। আইজ তনে মনে করো তুমি আমরার সোর্স হিসাবে কাজ কররায়। আচ্ছা যাও, অত করি যখন কইরায় লোন দিবায়, মানে টেকা দিবায়, আর লগে বউও পাইমু, তে আমি চেষ্টা করমু তুকাইয়া বার করার, হারা গাঁও তুকাইমু। দৌড়িয়া দেওয়া লাগতো নায়, তুই খালি আমারে খুঁজ দিবে, আমার হউর কই আছইন, কই না, বুঝছো? তুই কইতে পারোস, দেখবে আমি কিতা করি গিয়া। ইয়া আল্লাহ, আতর আলীর উপরে বিশ্বাস আছে না নি? হ্যাঁ, আতর আলীর ক্ষমতা সম্বন্ধেও তো জানো। আছে তো, তার লাগি তো কইরাম। তে ঠিক আছে, মনে করো আমি পয়লা শুরু করি। এই, শুরু কর। খুঁজ দিলেও যেহেন অইবো, তো খুঁজটা দেই তবে একজনর নায়, দুইজনর। দে চাই। মানে হউর আর হালা। আচ্ছা, দে চাই। জানো নি কইতাম নি? ও। আচ্ছা। এরে কথা যেন ঠিক থাকে, লোনর টেকার বউ। আবার মাতে বে, আবার মাতে বে, কইলাস না কেনে? আচ্ছা, তে ঠিক আছে, হুনো। ও কথা যেন ঠিক থাকে, আমার লোন। এ বেটা, মাতিস না কইলে বেটা, এমরা গু। মালিক, এ বেটা, জানো হুনরা, তাড়াতাড়ি কও। আচ্ছা, ঠিক আছে। সময় নাই। তোমার হউর আর তোমার হালা, কথা যেন ঠিক থাকে, আমার লোন আর যা, মালিক জানে ওলা করে সাথে রাইতাম বলে দি, ওলা হউর হুয়া। কইলা। না রে বউ, কইতাম নায়। কইলা। না, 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 কইমু, কইমু, কইমু। কইমু, ঠিক আছে, কথা যেন ঠিক থাকে, আমার হউর আর আমার কথা ঠিক আছে রে বাবা রে, পুত্র, কথা ঠিক আছে, কইলা। তোমার হউর আর তোমার হালা। কই যাচ্ছ? আমার টেকার বউ যেন ঠিক থাকে। কইলা। দেখছি তুমরার বাড়ি বায় যার। হে? তুমরার বাড়ি বায়। কত সময় লাগলো রে কইতে মতই? খাড়াই রইল কেনে? আগে দৌড় দে। এ জানো শান্তি নাই। আল্লাহ, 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 উষ্টা খাই দিলাম রে। ওলা কেজি। জি বাবা। যাই কি বাবা? কোনো চিন্তা করিও না বাবা। ন চিন্তা ডরাইয়া ফুর্তি। এ বেটি, তোর জামাইরে নি বালা করি বুঝাই। আর যদি জানি না বুঝে না নি, তে সিঙ্গলে নি, পেট পেটা সিঙ্গলে দুয়াইতে বাড়ি দিবে। ইয়া আল্লাহ রে ভাই রে, পারে না। কেনে? আমার মাইজিয়ে হিকাইছইন কিতা জানত নি? জামাইর মারা মহাপাপ। আচ্ছা নি। এ বাবা, নো টেনশন। আমার ফুড়ি ঠিক কথাউ কইছে, জামাইরে মারা ঠিক নায়। ইয়া মালিক, অত বুঝদার তে আমারে টেকরাত মাঝে মাঝে, অত মাত মাতিস না মারলে নেই রে, এই চারা মানুষ কোনে। আমি আমার ফুয়ারে লইয়া আল্লাহ যা করে চিল্লাই যাইমু গি, একবারে ভালা অই যাইমু মন থাকি। এ বাবা, চিল্লা কিতা বাবা? আসলে রে, তোর কুনু কামর নাই। কেনে? চিল্লাওয়ানি বুঝছস না নি? না। ইনো গিয়া চিল্লাইবা তুমরা। আচ্ছা নি। ও বাবা, ইনো গিয়া চিল্লাই লাগবো নি? হায় রে হায়, কিতার লাগি যে দুই বেবাট আমার গাছর জন্মিছলায়। আমার গাছর দুই বেবাট জন্মিছলায়। চিল্লা মানে বুঝছো না নি? একবারে মনে কইলা না রে আল্লাহ আমিন করা। জব্দ থাকা মসজিদ, হনো জিকির ইস্তেগফার পড়রা। কি, কি, কি বাবা? তবা, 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 আমরা বুঝছি না গো বাবা, আমরারে মাফ করি দেও। এগে বাবা, বুঝি না, না, মাফ করি দেও। ওই যে, ওই যে, তেরোখন যাইগি। আচ্ছা গো বাবা, যাও গিয়া, আল্লাহ হাফিজ। যাইগি বাবা। খবরদার, খবরদার। আমি কই কিতা? আর কুনু কথা নাই, আতর আলী, কুনু কাউন্টার দিবা না ইখানো। টেকা না দিয়া যাইতে পারতে না। আমার লুঙ্গি, আমার লুঙ্গি, আমার লুঙ্গি, আমার লুঙ্গি। টেকা না দিয়া যাইতে পারতে না, বাবা। আল্লাহ, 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 আল্লাহ। হউর আমার দরকার তো না বেজাগা। আল্লাহ, আল্লাহ মানরে। টেকা কই? আল্লাহ মানরে। টেকা কই? দিলাইমু। কোন সময়? দিলাইমু। কোন সময় দিতা? দিলাইমু। ইতা বেলকামি মাত মাতিও না। আমার দামান বড় মুখ করি দামান দিলাইমু। আমার এমরার হু। দিলাইমু রে বা, দামান কুরসি মুরগর লাখান এক আতো বান্ধিয়া রাখি দিছে রে বা। ওরে বা দামান, তুমার হউরে ছাড়ি দেও। দামাই, তুমি এক কাম করো না, আমার বাবারে ছাড়ি দেও, আমার বাবা কুত্তুর। ওই লোক জামাই রে, আমার বাবারে ছাড়ি দেও। আমি বাবারে চিনি নি, বেত্ত ভিতরে নানি মিয়া। পা দুন্দি বাড়ি দিমু, বেত বেতা জিঙ্গল দিয়া শাসন করমু। খবরদার কইয়া দিলাম, আমার টেকা না দিয়া এক কাজ সামনে যাইতে পারতা নায়। দুম্বুসর গাড়ি আলা কুটুম। যুদি তুমার তারও যাইতো, তাইলে আমার হড়িরে লইয়া আর আমার দুম্বুসর গাড়ি বউরে লইয়া যাওগি। আসামি বান্ধা থাকবা, বাবা, টেকা লাগাও। টেকা লাগাও, ইলা জিমাইও না, টেকা লাগাও। বাবা রে বা, বান্ধিয়া যুদি টেকা লওয়া যাইতো না নি, তে ই দুনিয়াত যত পাওনদার অকল আছলা, হকল ঋণদার অকলরে বান্ধিয়া টেকা লইলো নে। তুমার আল্লার দুয়াই ছাড়ো। যদি থাকে নসিবে, আপনি আপনি আসিবে, জোর করে মন হরণ করো না রে মন, চলো না। এই যে ভীষণ যন্ত্রণা। ভাইজান কাকু, ঠগাঠগি বেশি ভালো না। খবরদার, আমার মতে যা কইছে তা অইবো, বুঝছো? টেকা না দিয়া বাবা, তুমারে আমি ছাড়িয়া আইতে পারতাম না, বুঝছো নি? দরকার লাগলে গাঁওর তিন চাইর মাথা আনমু, মুরব্বি আনমু, এর বাদে টেকা দিবা, এর বাদে তুমারে ছাড়িয়া দিমু, সমাধান অইবো। আচ্ছা, তে এক কাম করি দিও। কিতা কাম? ও মুরব্বি দুই একজন যেহেতু কইছো, অলিচ্ছারে আমি লইয়া গিয়া। যা লইয়া। হ্যাঁ? লইয়া। লইয়া গিয়া। টেকা না দিলে ইটা তারাই গেল। চিন্তা করিও না, চিন্তা করিও না, আমি অলিচ্ছারে ইজ্জত শেষ, বুড়ি বিয়া দিয়া বেটা। আমি লইয়া আই রে বা, অলিচ্ছারে। কান্দিয়া লাভ নাই গো মাই, কান্দিও না। আগে টেকা, এই কিস্তির হিসাব করে। ইটা তো সুদুরি অকলেই লাগাই। খবরদার, বলে দিলাম, আমি সুদ খাই না, আমি পকেট খাই। কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। অন্তরে তুষেরি আগুন জ্বলে রইয়া রইয়া। আয় রে কপাল, আয় রে কপাল। আতে দাঞ্জি যার আতে দি রক্ত বার অই যাতায়। বাবা, ও বাবা, বাবা গো। বাবা, কান্দিস না বাবা, কত না আতে রক্ত বার অর বুঝি। বাবা, বাবা, বাবা। কিতা কইতে কইলা? বাবারে কবে বাবা আমি বলে মানতাম নি। এই, এই, খবরদার, খবরদার, খবরদার দিলা না, খবরদার কইয়া দিলা। টেকা দিলাই না, তুমি আমার বাড়িত যাইতায় না। তোমার বাড়িত যাইতাম না, আমার টেকা দেও আগে। যাইতায় পারতায় না। কিতা করবা রে আমার লগে? খবরদার কইয়া দিলা। দামান দেখি, রোজা, রোজা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? তোমার হউররে বান্ধিয়া রাখলায়? এই দেখো। বান্ধি দিতে খাইতে, আমার গেছে কিস্তি রইছে, আমার প্রফিটও নাই, আমার মূলও নাই, আমার আসলও নাই, আমার লাভও নাই, কোনো আমরা নাই। বাবা, উনি কুর্সি মুরুগিয়া জেলা বান্ধিয়া আনছইন, কুর্সি জাত করি ওই দেখা তেল আমারে বান্ধিয়া রাখিছে। দামান, বিষয়টা তুমি মুটেও ঠিক করছো না। ঠিক করছো না মানে? আমি কিস্তির টেকা পাইতাম রে বাবা, বুঝছো নি? টেকা না পাইলে আমি কিতা করতাম কও চাই? আমার গেছে যারা কিস্তি নেয়, এরা আমার প্রফিট দেয়। তাইলে আমার প্রফিটও দিরা না, আমার মূলও দিরা না, কুনু আমরা দিরা না। তাইলে ইতা অইবো? আমি তো বান্ধিছি। আইজ হয়তো তাইন টেকা দিবা, আর নাইলে আমরা আমরার ব্যবস্থা নিমু। ওবা দামান, ব্যবস্থা তুমি তাইন কিতা আনতায়? তুমি তাইন করো সুদর ব্যবসা। সুদর ব্যবসা করিয়া মানষরে গাতো দিলাইছো। অতার নাম অইলো ব্যবসা। এর মাঝে থইছো তোমার হউররে বান্ধিয়া। ইতা তো তুমি ঠিক করছো না। ঠিক না, ইতা তো দামান্দে মুটেও ঠিক কররা না। কুনু বেটায় কিতা কুনু মানষর টেকা মারিয়া খাইয়া থাকি দিতো পারে নি? আমি এক বিপদো। বেটায় সুদর ব্যবসা ধরিয়া এমন এক দুই দিনর বৈরাগী অইয়া আমি যে বেটার হউর ইখানও বেটায় ভুলিলছে, ই সম্পর্কও বেটায় বাদ দিলাইছে। একটা বার চিন্তা করছে না আমি কার লগে ইতা করলাম, ই বেটা নু আমার হউর। জামাই, ও জামাই। দূর বেজি বেজি। তুই আসলে বড় লেজি দেখবে। ওই যে সেফটা মুখাম তা করো। ফেরত নি, ফেরত নি না। কে রে, ও দিলাই। দিলাই গা। তুমি আসলে কেন বড় লেজি দেখবা? আনিলে কুনু দামান আছে নি দুনিয়ার মাঝে? কুয়ার এলা বান্ধিয়া তো টেকার লাগি। কুনু তুতা বাড়ি যাইবা না কেউ। টেকা যত সময় দেওয়া অইছে না, এখান থেকে যাইতে পারতা না তাই। ঠিক আছে, যাইতা পারতা নায়। যত সময় টেকা দিছইন না, অত সময় যাইতা পারতা নায়। আর কুনু দামান্দে হউরর লগে ইলাখান সম্পর্ক রাখইন না, খারাপ ব্যবহার করইন না। না, না, আমি কই কিতা, আমি এলাকাত তো বাক্কা দিন ধরি আছি। হয়, হয়, তুমি তো বাড়া থাকো। হয়, আমি তো দেখরাম। এই। আপনে তো মনে হয় টেকার ব্যবসা করইন। টেকার ব্যবসা কিতা আমি কই আপনারে, আমি তো অইছে গিয়া মানুষর বিপদর সময় মানুষরে কুলাইয়া নেই। না, ঠিক। বিনিময়ে আমার একটা লাভ দেয়, একটা প্রফিট দেয়। না, ঠিক আছে, ঠিক আছে। টেকা যখন মানষরে বাড়া দেইন, তো টেকার বিনিময়ে সুদর টেকা লইন। আর অউ সুদখুর অকলরে ধরার লাগি আমি এলাকাত পুলিশর মাল। মতই আবার বাঁচাইতা কিতা কই, মতই? না, না, বাঁচানির কিচ্ছু নাই, আপনে তো ব্যবসা করইন না নি, টেকার ব্যবসা করইন। অখন 14 শিকর ভিতরে হামাইবা, কারণ আমি অইলাম পুলিশর মানুষ। আপনারার মতো সুদখুর অকলরে ধরার লাগি আমি এলাকাত। ইয়া আল্লাহ, আতর আলী ভাই, মাত নাই। আতর আলী ভাই, ইয়াল্লা। মাত নাই, কুনু আতর আলী ভাই নাই। সুদখুর অকলর শাস্তি 14 শিকর ভিতরে। অউ ধরিয়া লইয়া ইয়াল্লা, আতর আলী ভাই, আমি ওই! কফি টিম, কফি।